ตาลิซอบาดีกันนี่โอโกลานัสเซชาวเยนี่นรินทราตินฐานายนางสงยาชิทารีตินวิโกจะมาเมียนิเคียตินเซปิโดบามีดีกันนี่ตินเซปิเมตินวิกาโรกงเจมปีซีซีรีสามาเตมินเตนิลูประคายงาไพบาเซลีลงเอรีเยนายาโรเมซูเรตินยันบิมยูนีลีรามยูมามาเดมูจูโนเนสุเรตันติยานีลุงเอเดียโกประคายเดตัวอีกาแพนซีทารีตินระคายมิวดาอภิชโชระคายตัวยูเอลีเอเอเยดูริยาสิอูซิโชดาวตานิวทงเอาฮิพเวทารีตบงผิวอันยิ่งชีเรกับยาสาวกูบาดาสกาลีมิวเนทเวพยันชิเมโซเรตินซาเรตินรีบาวินทูชาเรตินรีโฮตินเซปิโดบามิไพบาเซลีโลยามากงเจมปีซีซีรีสามเดมเฮเตนิรามูระคายมาไพบาเซลีลงแอนรีเยนายาโรเมลูลงแอนชินรีสิกาเนติยาบารีไทม์เยมานีเซมยาวรีมิวกานีตินตวินลาเรกงเจมปีซีรีโกเยกงอาตเซมายูนียาราชิปีดีลาเทมาโซยิงกงเจมปีซีรีเจลเลกงเนตเวซีโนรีลีสามเดมเฮเตนิรีลูลงแอนชินรีกาปโยจาบารียาวรีกอกรีอาชาเลมาจิมามีบูราเรชิเกลูกงเจมปีซีรีมาตวินไนเคตลูและเจนกงปีซีรีกาลีซีสามเดมเฮเตกงเนลูยีบงมิวนีเตยตองโยกาไพบาเซลีลงแอนชินอุมาเตมิงาปโยบารีก่อยีพินเล่ชาวเดซีเย่จาวมงพยองโนอปาวินกงเจนปีซีสุสุบังเซตงมิวลากูอตงปิยาราลูติยาบารีก่อยีตะปีปาโกจุไลลากา18เต็งควีชิเกยากานีอะคูออโกลามาโร22เต็งจอพินเล่ตะเล่โกอะยินลากา3เต็ง9000ชิเกยากานีอะคูเล่ชิมาโร2เต็งจอรีอะทีซีมินตัดเนรีลูติยาบารีกงเจนปีซีรีซีตัดเนลูเซลีรีโกลีซีตินยองโบสุรากาลีดีตาอะชีนีอะยามะผิดไนเรยะตเวและเจนกงปีซีรีกงยิงโรงงานเยนาทายามิลูมีบงมุนิตวินซิกิยอกาแอมไพบาเซลลีโรงงานရှင်โกโซมิอูกาပြောပါရီไพบาเซลลีရီဟာတိသားလီလူပြုတ်ကျင်ထိမ့်သိမ့်စရာမလိုပေတာရှိခံ၃နိုင်ရီအတွက်ရခိုင်တိသားကတိထွန်းလီရီရေနေရာမှာไพบาเซลลีရီနဲ့အစာထိုးပြီးတွင်တွင်ကြည်ကြည်အသုံးပြုလာရတာဖြစ်တယ်လို့သိရပါရီရှင်ရန်ပြည်မြို့နယ်လေးတောင်မြို့ကအသက်၁၄နှစ်အရွယ်လူငယ်တယောက်ဟာမဒိမှုကျွလွန်နေဆိုတဲ့တန်တရားနဲ့အော်ဂုလာ၂၄ရက်နေ့ကရခိုင်တပ်တော် AAA ဖမ်းဆီးတာကိုခံခဲ့ရတယ်လို့သိရပါပြီ။ပြီးခဲ့တဲ့အော်ဂုလာ၂၂ရက်နေ့ညနေပိုင်းအချိန်ကတရက်ကွက်တီးမှနေတဲ့အသက်၄နှစ်အရွယ်မင်းကလေးငယ်တယောက်ကိုအာရမပြုကျင့်ခဲ့တယ်လို့ဆိုပြီးထွက်ပြေးတင်းချောင်ရာကနေအော်ဂုလာ၂၄ရက်နေ့ညနေပိုင်းမှာ AA ကဖမ်းမိခဲ့တာလို့မြို့ခံတယောက်ကပြောပါရီ။အာရမပြုကျင့်ခံရတယ်ဆိုတဲ့မင်းကလေးငယ်ဟာလက်ရှိမှာကြောက်ဖြူမျိုးဆေးရုံမှာစီကူတာမှုခံယူနေရစေဖြစ်တယ်လို့သိရပါတယ်။အဲ့ဒီတန်တရားရှိတဲ့ဆိုတဲ့သူကိုအေအေကဖမ်းဆီးခေါ်ဆောင်ထားပြီးစုံစမ်းစစ်ဆေးအရေးယူသွားမယ်လို့လည်းသိရပါတယ်။ရခိုင်မျိုးသားအဖွဲ့ချုပ်ရခိုင်တပ်တော် ULA AA ရဲ့ဒုတိယစစ်ဦးစီးချုပ်ဒေါက်တာညိုထွန်းအောင်ရေးဖွဲ့ထားတဲ့တဘုံဖြူကပြစာအုပ်ကိုဘာသာစကားလေးမျိုးနဲ့ထုတ်ဝေဖြန့်ရှိမယ်လို့သိရပါတယ်။ကြပြပိုးရီ3စီကျော်ပါဝင်มาဖြစ်ပြီးရခိုင်မြန်မာအင်္ဂလိပ်တရုတ်စရိတ်ဘာသာစကား၄မျိုးနဲ့ထုတ်ဝေမိလို့ဒေါက်တာညူထွန်းအောင်ကလူမှုကွန်ရက်စာမျက်နှာမှာရေးသားထားတယ်လို့သိရပါတယ်။ဗမာကြပြ3ပုံ2ပုံနဲ့ရခိုင်ကြပြ3ပုံ2ပုံပါဝင်ပြီးဗမာရခိုင်ကြပြအပုတ်တိုင်းကိုအင်္ဂလိပ်ဘာသာနဲ့ဖော်ပြထားတယ်လို့သိရပါတယ်။စာအုပ်ရီ3000ဒါမှမဟုတ်4000လောက်ထုတ်ဝေมาဖြစ်ပြီးလာမယ့်အောက်တိုဘာလဆန်းမှာဖြန့်ရှိဖို့ဒါမှမဟုတ်လေးလံတင်ဖို့စဉ်းစားထားတယ်လို့ဆိုပါတယ်။ကြပြအများစုဟာຫນွေဥတော်လည်ရေးကာလအတွင်းရေးဖွဲ့ထားတဲ့ကြပြတွေဖြစ်ကြပေမဲ့ရခိုင်လူမျိုးဒေါက်တာညိုထွန်းအောင်နာမည်နဲ့ရေးသားခဲ့တဲ့ကြပြအနည်းငယ်ပါဝင်လေးလို့လေးဆိုပါရီဆက်လက်ပြီးပြည်ရင်းနဲ့နိုင်ငံတကာသတင်းတွေကိုလေးတင်ပြပေးတော့ပါမယ်။ကြောက်ဖြူအထူးစည်းပွားရေးဆောင်နဲ့ရေနဲ့စက်ကန်တို့ကိုအမြန်ဆုံးအကောင့်ထေဖော်ကြဖို့ဆိုပြီးစစ်ကောင်စီဥက္ကဋ္ဌကတိုက်တွန်းနေတာဟာတရုတ်အစိုးရရဲ့ဖိအားတွေကြောင့်ဖြစ်မယ်လို့ရခိုင်ဝိုင်းရေးနိုင်ငံရေးသမားဥဖေတန်းကပြောလိုက်ပါရီ။ပြီးခဲ့တဲ့ဩဂုတ်လ25ရက်နေ့ကနိုင်ငံတော်စီမံအုပ်ချုပ်ရေးကောင်စီဥက္ကဋ္ဌရုံးမှလုပ်ခဲ့တဲ့နိုင်ငံတော်စည်းဝေးရေးရာကော်မတီအစည်းအဝေးမှာအထူးစည်းဝေးရေးဆောင်စီမံကိန်းတွေနဲ့ပတ်သက်လို့စစ်ကောင်စီဥက္ကဋ္ဌဗိုလ်ချုပ်မွန်းကြီးမင်းအောင်လိုင်ကအခုလိုပြောခဲ့တာပါ။စစ်ကောင်စီအနေနဲ့ကြောက်ဖြူအထူးစည်းပွားရေးဆောင်စီမံကိန်းကိုအလျင်းစလိုအကောင့်ထေဖို့ဖို့ပြောနေတာဟာဒေတာရင်းရင်းနှီးမြုံနှံမှုအများအများရှိတဲ့တရုတ်ဘက်ကဖိအားပေးတိုက်တွန်းနေတာဖြစ်နိုင်တယ်လို့ရခိုင်ဝိုင်းရေးနိုင်ငံရေးသမားဦးဖေတန်းကသုံးသပ်ပါတယ်။တရုတ်ကရင်းနှီးမြုံနှံမှုတွေအများကြီးရှိနေမှာအဲ့တော့အဲ့ဒီမှာတရုတ်ရဲ့ရင်းနှီးမြုံနှံမှုတွေအများကြီးရှိတယ်။တရုတ်ရဲ့ရင်းနှီးမြုံနှံမှုတွေရှယ်ယာတွေအများကြီးလောက်ထားပြီးသားဖြစ်တာပေါ့။အဲ့ဒါကိုအကောင့်ထဲမှာဖော်နိုင်သေးတော့တရုတ်အနေနဲ့ဖိအားပေးမှုတွေတိုက်ပွဲမှုတွေရှိတာပေါ့အဲ့ဒါကြောင့်ဒါကိုသူတို့အရင်စလုံးနဲ့အကောင့်ထဲဖို့ကြိုးစားရမယ်အဓိကအကြောင်းအရာဖြစ်တယ်လေ
ซีเอพักการจีนเลยยินเสกันอนามายิงอุติมอริยานาบุตรเมทารีสุริตรินวิจานียารีอัตเวสกังซีอัตเวซีเนลิตาสายนายเดลูอุปิตังอาตุงเตปโยวารีดีดักแอมบิดูรีเลมีเต็งซีทาราริโกพิเชนเปโบลูเอปีตบวะเปวินจินที่ไข่เจสีดาดีดักแอนรีเลลูมุบวะซาวูนีรีที่ไข่ตารีชิลารีอะคามาตาวูยูโบลูเอติลูอุปิตังอาเปโยวารี เอริสิเมกงโกลงเงินในทางสังหารคุณดีจิมาลามาแต่ยังนั่งเงียบไปกับบริเชนซีไอทีไอซีอุตสาหกรรมนี้สูบเพื่อตินาเอามีเคลียร์บ้างมาดีจูมามีดานทางง่ายอาจีเน่อันนี้มีดาเช่าอย่างชีเรสเกเน่ยังมีจูมามีดาทางง่ายอาจีเน่มีดาเช่าอย่างอันนี้ชีเรสเกนูโกติสามาพิเตลุติยาบารีปีจะทางอัตเตกงตินเตมอดีเรวินทรัตตัวลานายเดยินเสกันมิวซาพิปี ยินนั้นตบวัดดังเวรีโกเล่แต่ยังนั่งเงี้ยกูมีมิวสิกอดีโบตัวไม่รู้เลยที่ยาบารีแต่ยังยืดซีวายซีแม็กเกนด้วยกันดีดีด้านนี้ลุทูอัตเวอโลกายอควินแลนด์จะส่งที่อาพยองเล่มาปีไหนเดียพีชิ้นส่วนอัตเตมวยวงจังฮีลงเงี้ยรีโกว่าส่งช่องลามาโกดีด้านแคริกาส่วนยินดีจาบารีโอโกลันนั่นเสียเลียนี่มาจ่ายเอาดียูเครนนั่งเงี้ยลุเลียนี่มาราชานั่งเงี้ยติงไปทารีใครมีอาดีตาโกเปลี่ยนลิติงไปไม่รู้ ยูเครนนั่งเงี้ยจีนยาไล่ปีเดียวยูเครนยืดรองลิสเซนสิโกราชาการพิชาไล่ตีลูราชาการกุยงจีธนาการจีนยาบารียูเครนนั่งเงี้ยต้องเสนอแนวลุเลียนี่มายูเครนจะดุยฮะใครมีอาจงสวยโกกูขัดตาวิญญาณเกจาราบ้ายูเครนการกุยงจีธนาการทุสิสิยี่มาอาจารย์สมมติเอามีเคเรลุสุทาวารีใครมีอาอันเอาไปโอลินิกาเน่มาเยดีตาไต้หวันดุยราชาเปกาอาจารย์สมยังเคเรลุเลียตียาบารี ราชาหน้าเงี้ยฮะนัทเอาเสรีคุณิกายูเครนไปใครมีอาจงสวยกูจู่โจ้ติงไปปีราชาไปในอดุนเทตุนเคราพิเตลุติยาบารีใครมีอาเปลี่ยนลีติงไปยี่สิบสี่มายูเครนยึดเดกาลีอาเท้ากูบิวปาวินเคเรลูยูเครนกากุยงจีธนาการทุบยันจีนยาเคบารียูเครนทุดเดตุยกาลียึดเดยี่ยนรีเน่กันหมดเดียวเคปีสกันชาเนรีราชาเตตุนเน่ไต้หวันพิบวาเคบีเน่นามาเอรีนียาโกยูเครนอันเนี่ยไซทูเคจารีลู Ukraine ทั่วแหล่งยีกาตินทุบยังเขมารีนรินสราดินฐานะการนิสิตรินติเซมูริอาโรดีลาบาบีนาวนีริมาลีทุชาเรตินรินวิโกเซบีตินเซปิตัวมาพิบารีจะมารุนรินสรากาทั่วเลนเอตินรินวิโกดับลูดับลูดับลูดับนรินสราดอกก็มาวิญญาณจิชูนายตลูพิสโบยูจูเน่เดลิกรันดูมาเลวิญญาณจิชูนายมารีนรินสรายุติงกุจิชูอาเปคเฮจารีอัตเวจิซูอเมียติมารีอาลุงเจมาชวนแลนจาบาดิชิน